ఈ వీడియో చూసే కంటే ముందు మర్చిపోకుండా ఒక లైక్ చేయండి. మనం ఎన్నో రకాల పక్షులను చూసే ఉంటాం. ఇప్పుడు మీకు ఈ వీడియోలో కనిపిస్తున్న పక్షి పేరు వుడ్పీకర్. సాధారణంగా పక్షులు తన స్థావరాన్ని ఏర్పాటు చేసుకోవడం మనం చూసే ఉంటాం. కానీ ఈ వీడియోలోని పక్షి చాలా డిఫరెంట్‌గా తన స్థావరాన్ని ఏర్పాటు చేసుకుంటుంది. మీరే చూడండి. చూసారుగా, ఈ వీడియోలోని పక్షి తన పిల్లల రక్షణ కోసం ఒక పెద్ద చెట్టుకు హోల్ వేసి తన పిల్లలు క్షేమంగా ఉండే విధంగా ఏర్పాటు చేసుకుంటుంది. నిజంగా చాలా గ్రేట్ కదా! దట్స్ ఆల్ ఫర్ టుడే అంటే. నేను పెట్టే ప్రతి వీడియో మీరు తప్పకుండా చూడాలనుకుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న గంట సింబల్‌ని ఒక్క గుద్దు గుద్దండి. ఏం